శ్రీకాకుళం జిల్లాలో రోజురోజుకు కరోనా లక్షణాలతో కేసులు పెరుగుతున్నాయి. జిల్లా కేంద్రంతో పాటు ప్రధాన పట్టణాల్లో నిత్యవసర మందుల దుకాణాలు మినహా మిగిలినవన్నీ తెరవనివ్వటం లేదు. ఈ నేపథ్యంలో మరింతగా కఠిన ఆంక్షలతో పాటు వైరస్ వ్యాప్తి కట్టడికి జిల్లా కలెక్టర్ జె నివాస్ చర్యలు చేపట్టారు. ఈ మేరకు ప్రజలకు సందేశాన్ని అందిస్తూ వారం రోజుల్లో రోజుకు 4000 పరీక్షలు అందుబాటులోనికి వస్తుందన్నారు. జిల్లాలో ప్రస్తుతం 2564 కేసులు ఉన్నాయని, రోజుకు సరాసరిన 200 కేసులు నమోదవుతున్నాయన్నారు. ఇచ్చాపురం నుండి రణస్థలం వరకు జిల్లా వ్యాప్తంగా కేసులు నమోదు కావటం ప్రతి ఒక్కరూ గమనించాలన్నారు. శ్రీకాకుళం, పలాస, ఇచ్చాపురం, నరసన్నపేట, పాతపట్నం, పోలాకి, పాలకొండ, బూర్జ వంటి ప్రదేశాల్లో ఎక్కువ సంఖ్యలో కేసులు నమోదయ్యాయని చెప్పారు. ముందస్తు చర్యలు చేపట్టడం జరిగిందని పేర్కొంటూ ప్రజలు స్వచ్ఛందంగా ముందుకు వచ్చి పరీక్షలు చేయించుకోవాలని కోరారు. మొబైల్ పరీక్షల బస్సు ఏర్పాటు చేసి గ్రామాల్లో స్వచ్ఛందంగా వచ్చేవారిని కరోనా పరీక్షలు నిర్వహిస్తున్నట్లు తెలిపారు. జిల్లా కోవిడ్ ఆసుపత్రిలో పూర్తి సౌకర్యాలు ఏర్పాటు చేశామన్నారు. ఆసుపత్రిలో 1700 బెడ్లు ఉన్నాయని, కోవిడ్ కేర్ సెంటర్లో 3000 బెడ్లు ఉన్నాయని కలెక్టర్ చెప్పారు. కరోనా తీవ్రత లేని వారు 80% ఉన్నారని, వారిని హోం ఐసోలేషన్ లో ఉంచడం జరుగుతోందన్నారు. ప్రజలు కరోనా బారిన పడకుండా ఉండాలని, జిల్లాను కరోనా బారి నుండి తప్పించాలని కోరారు. ప్రభుత్వ యంత్రాంగం అహర్నిశలు పనిచేస్తుందని, వైద్య, రెవెన్యూ ఉద్యోగులు, ఇతర శాఖల ఉద్యోగులు, పారిశుద్ధ్య కార్మికులు, మీడియా రేయింబవళ్లు కృషి చేస్తున్నారని తెలిపారు. అందుచేత ఎవరికి వారుగా బాధ్యత వహించి అయినా కొన్ని ఏరియాల్లో దీని యొక్క ప్రభావితం ఎక్కువ ఉంది. ముఖ్యంగా పలాస, ఇచ్చాపురం, పాతపట్నం, నరసన్నపేట, శ్రీకాకుళం అటువంటి ఏరియాల్లో, అలాగే పోలాకి, బుర్జ మండలాల్లో ఎక్కువ మనకి కేసులు నమోదవడం అనేది జరిగింది. మిగతా చోట్ల 1-2 అట్లా కేసు రావడం అనేది జరిగింది. మరి ఈ యొక్క విషయాన్ని దృష్టిలో పెట్టుకుంటూ మన జిల్లా యంత్రాంగం మరి దీనికి కావాల్సిన ముందస్తు చర్యలు మనం తీసుకోవడం జరుగుతూ ఉంది. ముఖ్యంగా ఈరోజు టెస్టింగ్ అనేది మరి విస్తృతంగా పెంచాలని చెప్పే ఒక ఆలోచనతో మరి కొత్తగా మిషన్లు మనం ఏర్పాటు చేసుకుంటూ ఏవైతే ఇప్పుడు ఈరోజు 2000 టెస్టులు ప్రతిరోజు చేస్తూ ఉన్నామో దాన్ని 4000కి తీసుకువెళ్లే ప్రయత్నాల్లో మనం ఈ వారం విజయం సాధిస్తామని చెప్పి నేను భావిస్తున్నాను. దీని ద్వారా ఏమిటంటే ఎక్కువ ప్రజలు ఎవరైతే స్వయంగా వచ్చి వాలంటరీగా టెస్టింగ్ చేసుకోవడానికి ముందుకు వస్తున్నారో వాళ్ళందరికీ అవకాశం ఇచ్చి ఒక బస్సు ద్వారా మరి ముఖ్యమైన పట్టణాలు, మండల కేంద్రాల్లో ఆ బస్సుని తిప్పి మరి వాలంటరీగా ముందుకు వచ్చిన వాళ్ళందరూ కూడా శాంపుల్ తీసేసి, శాంపుల్ తీసిన 24 గంటల్లో వాళ్ళకి రిజల్ట్ అందించే ఒక ప్రక్రియని మనం ఇప్పుడు మొదలు చేస్తా ఉన్నాం అన్నమాట. అలాగే కేసెస్ పెరిగే కొద్దీ వాళ్ళకి కావాల్సిన బెడ్లు, వాళ్ళకి కావాల్సిన అంటే హాస్పిటల్ వసతులన్నీ కూడా మనం ఏర్పాటు చేయడం జరిగింది. ఇప్పుడు దాకా జిల్లాలో 1700 హాస్పిటల్ బెడ్స్ మనం తయారు చేసి ఉంచుకున్నాం. అలాగే కోవిడ్ కేర్ సెంటర్స్ అంటే మైల్డ్ కేసెస్ ఏవైతే ఉన్నాయో వాళ్ళని పెట్టడానికి దాదాపుగా ఒక 3000 పడకలు మనం ఏర్పాటు చేసుకోవడం జరిగింది. అండ్ దీంట్లో ముఖ్యంగా మనం తెలుసుకోవాల్సింది ఏమిటంటే కేసెస్ సంఖ్య పెరిగే కొద్దీ దీంట్లో దాదాపుగా 80% మంది వరకు వాళ్ళకి అందరూ కూడా హోమ్లోనే, ఇళ్లలోనే ట్రీట్మెంట్ చేసుకోవడానికి అవకాశం ఉంది. కాబట్టి హోమ్ ఐసోలేషన్లో కూడా ఈ రోజు జిల్లాలో దాదాపుగా 500 మంది మన జిల్లాలో ఉన్నారనమాట. ఈ రోజు ఉన్నటువంటి పేషెంట్స్లో మనకి 500 మంది హోమ్ క్వారంటైన్ అంటే హోమ్ ఐసోలేషన్ ఉంటున్నారు, 300 మంది కోవిడ్ కేర్ సెంటర్లో ఉంటున్నారు, అండ్ హాస్పిటల్లో 600 మంది ఉంటున్నారు ఇప్పుడున్న ప్రసక్తిలో. మరి అలాగే ఇక్కడ ఉన్నటువంటి ఏవైతే హోమ్ ఐసోలేషన్స్ వాళ్ళు ఉన్నారో వాళ్ళందరూ కూడా మరి ప్రతిరోజు ఏఎన్ఎం వెళ్ళి వాళ్ళ ఒక వైద్య పరీక్షలు చేపించి వాళ్ళు ఏ విధంగా ఉంటున్నారని చెప్పి కూడా ప్రతిరోజు కంట్రోల్ రూమ్లో మనకి తెలియచేయడం జరుగుతుంది. ఇప్పుడు దీన్ని మండల స్థాయిలో, గ్రామ స్థాయిలో కూడా మరి వాళ్ళు అక్కడ ఉన్నటువంటి టీమ్స్ ఏర్పాటు చేసుకుంటూ హోమ్ ఐసోలేషన్ వాళ్ళు కూడా రెగ్యులర్గా వాళ్ళని విజిట్ చేసే ప్రక్రియని మనం ప్రారంభం చేయడం అనేది జరుగుతూ ఉంది. అలాగే జిల్లాలో ఈ యొక్క కరోనా కట్టడి చేయాలని ఒక ఉద్దేశంతో సప్తవార ప్రక్రియ అని చెప్పి ఒక కార్యక్రమం మొదలుపెట్టాం. ప్రతి వారానికి మరి ఆశాలు ప్రతి ఒక్క తమకు కేటాయించిన వాళ్ళు ఇళ్ళకి వారానికి ఒక్కసారి అయినా కనీసం విజిట్ చేసేటప్పుడు వాళ్ళు ఒక స్టిక్కర్ అక్కడ అందించేటట్టు అక్కడ వాళ్ళు పెట్టేటట్టు మనం చర్యలు తీసుకున్నాం. ఇది 7 వారాలు కొనసాగుతుంది. ఈ ఒక ప్రక్రియ ద్వారా గ్రామంలో ఉన్నటువంటి ఎవరైతే
మనకి కోవిడ్ లక్షణాలతో ఉన్నారో వాళ్ళని గుర్తింపు చేసి మరి వారికి కావాల్సిన వైద్య సదుపాయాలు అందించే ఒక మార్గంగా ఈ యొక్క ప్రక్రియను మనం మొదలు పెట్టడం అనేది జరిగింది. మరి ఈ యొక్క ఇంత మనం ప్రిపరేషన్ చేసినా మనకి జిల్లాలో ఇప్పుడు కొన్ని మరణాలు జరగడం అనేది జరిగింది. దానికి ఉన్న కొన్ని కారణాలు మనం ఏమంటే చెప్పి మనం విచారణ చేసిన తర్వాత మనకి అంటే మనకు బయటకు వచ్చింది ఏమిటంటే మరి పేషెంట్స్ కొద్దిగా లాస్ట్ స్టేజ్లో వచ్చి అడ్మిట్ అవ్వడం అనేది దీనికి ఒక కీలకమైన కారణంగా మనం గుర్తింపు చేయడం జరిగింది. అండ్ ఆల్సో పేషెంట్స్ కొంతమంది వచ్చిన వాళ్ళందరూ కూడా కొందరు ప్రైవేట్ హాస్పిటల్కి వెళ్ళి అక్కడ ఒక 3 రోజులు 4 రోజులు వాళ్ళ ట్రీట్మెంట్ తీసుకుంటూ మళ్ళీ ఇక్కడ లేట్గా రావడం అనేది జరుగుతుంది. అలాగే కొంతమంది మరి వాళ్ళకి కోవిడ్ లక్షణాలు ఉన్నా కూడా అది ఏమో నార్మల్ ఒక ఫీవర్ అని అనుకుంటూ మరి ఇల్లుకి బయట వాళ్ళు ఎవరికి చెప్పకుండా అండ్ వాళ్ళు సీరియస్ అయిన తర్వాత ఇక్కడ వచ్చి అడ్మిట్ అవ్వడం జరుగుతూ ఉంది. దీనివల్ల వాళ్ళకి మన సరైన సమయంలో వైద్య పరీక్షలు అందించలేకపోతున్నాం. కేసు చాలా సీరియస్గా అవుతున్నాయి. అందుకే ప్రజలు నేను దయచేసి కోరుకున్నది ఏమిటంటే మీకు ఇప్పుడున్నటువంటి సందర్భంలో ఇప్పుడున్నటువంటి సమయంలో ఏదైనా ఒకటి మీకు శ్వాసం పీల్చుకోవడానికి ఇబ్బంది ఉంటే మీకు ఫీవర్ అంటే హై ఫీవర్ కనుక ఉంటే ఆర్ మైల్డ్ ఫీవర్ కనుక కూడా ఉంటే కూడా అలాగే మీకు దగ్గు జ్వరం అలాగే కోల్డ్ మీ దగ్గర ఉంటే మీకు ఉంటే మీరు దయచేసి మీరు ఇమీడియట్గా హాస్పిటల్కి మీరు రావాలని చెప్పి మిమ్మల్ని అందరినీ కూడా కోరుకుంటున్నాను. మీరు ఇప్పుడు మనం ఏం చేస్తున్నామంటే అటువంటి అర్జెంట్ సిమ్టమ్స్ వస్తే ఈవెన్ టెస్టింగ్ కూడా మనం పెండింగ్ పెట్టేసి వాళ్ళని ఇమీడియట్గా హాస్పిటల్ తీసుకొచ్చి వాళ్ళ ట్రీట్మెంట్ అనేది మొదలు పెడుతున్నాం. వాళ్ళకి ఎటువంటి సమయం మనం వేస్ట్ చేయకుండా ఇమీడియట్గా ట్రీట్మెంట్ మొదలుపెట్టి తర్వాత మనం టెస్టింగ్ అనేది చేసుకుంటున్నాం. సో బట్ మా ఒక్క కోరిక ఏమిటంటే మాకు ఎంత త్వరగా మీరు ముందుకు వస్తున్నారో అంత త్వరగా మంచిదన్నమాట. సో మిగతా ప్రజలందరూ కూడా నేను కోరుకున్నది కోవిడ్ అనేది ఫలానా వాళ్ళకే వస్తుంది మాకు రాదు అటువంటి మరి ఒక ఇది అనేది లేదు. ఈరోజు అంటే ఎవరికైనా దీనికి రావడానికి అవకాశం ఉంది కాబట్టి ఎవరిపైన కూడా విపక్ష చూపించకుండా మరి అంటే అందరు కూడా ధైర్యంగా ముందుకు వచ్చి తమకు టెస్టింగ్ చేసుకునే విధంగా వాళ్ళందరూ కూడా ముందుకు రావాలని చెప్పి కోరుకుంటున్నాను. దయచేసి మీ దగ్గర ఉన్న సింటమ్స్ కానీ మీ దగ్గర జ్వరాలు ఉంటే మరి దాన్ని దాచిపెట్ట మీరు వద్దని చెప్పి మిమ్మల్ని అందరినీ కూడా నేను కోరుకుంటున్నాను. ఇక మీ ప్రాణాలు కాపాడుకోవాలంటే మాకు దీని తప్ప వేరే మార్గం లేదు. మీరు ముందుకు వచ్చి మా దగ్గర వస్తే తప్పనిసరిగా మీకు కావాల్సిన వైద్య సదుపాయాలు అందించడానికి సిద్ధంగా ఉన్నాం. హెల్త్ సిబ్బంది, రెవెన్యూ సిబ్బంది మరి అందరూ కూడా మరి ఈరోజు అప్రమత్తంగా ఉంటున్నారు, గ్రామంలో వెళ్తున్నారు. మరి ఇటువంటి లక్షణాలు ఉన్న వాళ్ళు మరి వాళ్ళని గుర్తింపు చేయడం వాళ్ళు చేస్తూ ఉన్నారు. సో మీరు వాళ్ళకి సహకరించి ముందుకు వచ్చి టెస్టింగ్ చేసుకోవాల్సిందిగా మిమ్మల్ని అందరినీ కూడా కోరుకుంటున్నాను. అలాగే ఈ మధ్య కాలంలో మనం చేస్తుంది ఏమిటంటే చిన్నటువంటి ఫంక్షన్స్ జరిపించి దాంట్లో మళ్ళా 50 మంది 100 మంది కలవడం మరి దాంట్లో ఎవరికైనా ఒకరికి కోవిడ్ ఉంటే మరి వాళ్ళ నుంచి మిగతా వాళ్ళకి అది అంటే స్ప్రెడ్ అవ్వడం అనేది జరుగుతూ ఉంది. సో మిమ్మల్ని కోరుకునేది దయచేసి ఏ విధమైన ఫంక్షన్స్ పెడితే కూడా మీరు అంటే అది లోకల్ లెవెల్లో మీ కుటుంబ సభ్యులతో పాటు 5-10 మంది దాంట్లోపలనే ఉండాలి తప్ప అంటే ఒక 50 మంది 100 మంది అట్లా పెట్టి మరి మీరు వాళ్ళకి స్ప్రెడ్ చేసే ఒక విషయం అనేది చేయకూడదని చెప్పి దానికి మీ అందరికీ కూడా నేను విజ్ఞప్తి చేస్తూ ఉన్నాను. అదేవిధంగా మరి బయటకు వచ్చే సమయంలో అందరు కూడా మరి మాస్క్లు ధరించుకుంటూ రావాలని చెప్పి మిమ్మల్ని కోరుకుంటున్నాను. అండ్ అలాగే ముఖ్యంగా ఎవరైతే బయట ప్రాంతాల నుంచి వస్తున్నారో మనం చెక్ పోస్ట్ వాళ్ళు టెస్ట్ చేస్తున్నాం కానీ ఇప్పుడు కూడా ఏంటంటే కొంతమంది అక్కడ శాంపిల్ ఇవ్వకుండా మరి నేరుగా తమ గ్రామానికి రావడం అనేది జరుగుతూ ఉంది. అటువంటి వాళ్ళు వీరే స్వయంగా ముందుకు వచ్చి టెస్టింగ్ చేసుకోవాల్సిన అందరినీ కూడా నేను కోరుకుంటాను. ప్రజల్ని కోరుకుంటుంది దయచేసి మీకు సిమ్టమ్స్ ఉంటే మాకు హాస్పిటల్కి మీరు ముందుకు రండి, టెస్టింగ్కి ముందుకు రండి. ఎవరు కూడా మీరు భయపడాల్సిన అవసరం లేదు. అండ్ వచ్చే వారం నుంచి వచ్చినటువంటి ప్రతి ఒక్కరికి కూడా టెస్టింగ్ చేసి మీ ప్రాణాలు కాపాడడానికి మేము చర్యలు ఖచ్చితంగా మేము చేపడతామని చెప్పి కూడా మీ అందరికీ కూడా తెలియజేస్తున్నాను. సో మీ అందరి సహకారం మాకు పూర్తి స్థాయిలో మీకు లభిస్తుందని చెప్పి కోరుకుంటున్నాను. అలాగే ఇప్పుడున్నటువంటి లాక్డౌన్ ఎక్కడెక్కడ మరి వాలంటీర్ లాక్డౌన్ కొన్ని చోట్ల మనమే పెట్టడం అనేది జరిగింది. శ్రీకాకుళం పట్టణంలో కూడా లాక్డౌన్ 14 రోజులు పెట్టడం జరిగింది. అలాగే పలాస, ఇచ్చాపురం, నర్సన్పేట, పాతపట్నం అట్లా అలాగే పలు చోట్ల లాక్డౌన్ అనేది అంటే వాలంటరీగా ప్రజలు వాళ్ళ ఒక కోరిక అంటే అదేవిధంగా మనం కూడా కొన్ని సందర్భాల్లో పెట్టాల్సి వచ్చింది. వాటన్నిటి కూడా పూర్తి స్థాయిలో మీ అందరూ కూడా సహకరించాలని కోరుకుంటాను. అదే ఇప్పుడు కోవిడ్ యొక్క ప్రభావం ఎక్కువ ఉందని చెప్పి కూడా మీ అందరికి కూడా తెలియజేస్తున్నాను. ఆల్మోస్ట్ మనం పీక్ ఒక వచ్చే సిచ్యువేషన్ ఉంది కాబట్టి ఇది చాలా అప్రమత్తంగా ఉండాల్సిన సమయం అని చేస్తా ఉన్నాను. ఉదాహరణ చెప్పాలంటే ఆల్మోస్ట్ జూన్లో మనకి ఉన్నటువంటి
కేసెస్ మనకి దాదాపుగా 700-800 కేసులు ఉంటే ఈ యొక్క జూలైలో మాత్రమే దాదాపుగా 1500 కేసులు మనకి రావడం అనేది జరిగింది. సో ఎక్కువ మనకి కేసులు నమోదవుతున్నాయి. కాబట్టి అందరూ అప్రమత్తంగా జాగ్రత్తగా ఉండి మీ ప్రాణాలని రక్షించుకోవాలని చెప్పి మిమ్మల్ని అందరినీ కోరుకుంటూ యంత్రాంగం ఎప్పుడు మీకు సహాయంగా ఉంటుందని చెప్పి మీకు భరోసా ఇస్తూ మీ అందరి నుంచి సెలవు తీసుకుంటాను. ధన్యవాదాలు.